와 깜짝 놀라버렸네. 넌 다 좋은데 뽀뽀하지 말어. 뽀뽀쟁이. 머리카락. 내 머리카락. 내 눈. 지랄이야. 우리 순댕이는 아무것도 안 하는데 뽀뽀도 안 하지 발광도 안 하지. 이선이는 지금 심심해. 수영 못해서. 이 커피를 어머. 아, 그거 내 커피인데. 빨리 마셔 언니. 다 흘렸어. 다 올렸어. 누가 올렸어? 이선이가? 언니 개가 있는데 먹고 다 치워야지. 잊고 있었어. 아까 불 살리다가. 소리 들어가서 동영상 촬영은 꽝이야 언니. 밤에 아니야, 그래도 자작자작 소리가 들리고 있어. 우리 소리가 들어갔어. 누구야 너? 언니 너 그 누구야? 캡컷에 아마 찾아보면 이거 타는 소리 응. 있을 거예요 그냥. 그거 넣어. 근데 여기로 올라와. 밟아. 일로 올라가. 아, 올라와. 올라가. 옳지. 옳지. 써니 보고 올라가라고 말을 못하겠네. 올라와도 될 거야. 고개가 이쪽으로. 나 너무 웃기잖아. 내려 올라와. 난 죽어봐. 그거 괜찮더라고요. 한 지점으로 냉기가 몰리지 않고 편안하게 냉기가 나오고. 재밌어? 아, 이번 장작은 잘 탄다. 밤새 타던 개가 문제야. 걔는 숯불용인가 봐. 써니야. 장작 타는 소리보다 네 숨소리가 더 큰 것 같아. 언니는 감성이 넘치네.